এই, চালু করো, চালু করো। ঠান্ডা হওয়ার পিছত খাওয়াত মজা অইতো নায়। ঠিক আছে? অয়। খালি দেখ, খালি দেখ, খালি দেখ। হ্যাঁ, খালি দেখ। খালি দেখ। তো ডিমও আছে রে। হয়, হয়, ডিম আছে, আর কি কি আছে চাব, হ্যাঁ? বহুত কিবা কিবি আছে আর। হয়, হয়, হয়। আসাম হোটেলো নতুন বিরিয়ানি আছে। আসাম হোটেলো বইয়া খাইয়ার না? হয়, হয়। ইখান কোন জায়গা? এখন কি হোটেলর নাম তো কি রাখিছে আপনি? হোটেলর নাম? বিরিয়ানি দরবার। বিরিয়ানি দরবার। নাম চেঞ্জ করি কিনা বিরিয়ানি দরবার রাখিছে। বিরিয়ানি দরবার। হয়, হয়। খুব ফেমাস নাম। ফেমাস নাম। খাইছে আপনি? টেস্ট আছে? হ্যাঁ, বহুত। বেশি টেস্ট আছে, বেশি। বেশিকে টেস্ট আছে। আছে? আছে। কিন্তু বিরিয়ানি আর কত পাওয়া যায়? রেস্টুরেন্টর নাম কিতা? বিরিয়ানি দরবার। বিরিয়ানি দরবার। বাহ, বহুত ফেমাস নাম। দুবাইত গেলে পাইবা আছে বহুত ফেমাস রেস্টুরেন্ট করাচি দরবার। হ্যাঁ। তো বিরিয়ানির লগে বহুত ফেমাস। মুম্বাই আছে গেলে দিল্লি দরবার। মুম্বাইর কয়েকটা খালি মানে দরবার নি এটা? হ্যাঁ, আর মাইরু রয় না? না, দরবার মানে সেরাগি তাইলে? মুম্বাইর কয়েকটা টপ রেস্টুরেন্টর মাঝে অইলো গিয়া আর দিল্লি দরবার। আর সেরাগি তাইলে? আর আমরার করিমগঞ্জ আইলে সেরাগি বিরিয়ানি দরবার। বিরিয়ানি দরবার। বিরিয়ানি দরবার। কোন জায়গাত পড়ছে এটা ভাই? এটা তো অ্যাড্রেসটা আমরার ডাইরেক্টর সাহেব কউক্কা। ব্যাপার অইছে আমরা 120 টাকা। সেরাগি থাকে দেখা আছে আসাম হোটেল। এখন ওখানো গেছে বিরিয়ানি দরবার। ইনো খানি বিরিয়ানি আরে খাইলেও খাইছো আপনারা। কারিগর যে নেই না, আগে খানো আসলা? চেন্নাই। চেন্নাই, চেন্নাইত আসলা। আমি ওই, ওই, চেন্নাই হিন থাকি মানষে ছাড়রা না, তান যা কষ্ট করি বললে, তান বাড়ির উজর দেখাইয়া খুব বেড়াছেড়া করিয়া আইয়া অনো আজিছ অইন। খালি শুধু সেরাগি এলাকাবাসীর মানষরে খালি বালা বিরিয়ানি খাবার লাগিয়া। একবার আইয়া খাইয়া টেস্ট করিয়া যাইবা। আহা, কিয়া বাত, কিয়া বাত। হ্যাঁ? ও ভাই, ও ভাই আও। ও ভাই আও না। ইটা বিরিয়ানি ফুল কত? 120 টাকা। আর হাফ? হাফ 80 টাকা। Bumper offer, bumper offer. পেট ভরি খাইবায়, আর চোখ ভরি ঘুমাইবায়। দুইজনে যদি আপনারা ইনো আইয়া খাইন, তে লগে আরেকজনর ফ্রি। মানে তিনজনে মিলিয়া যদি খাইন, তে দুইজনর পয়সা দিবা, একজনর পয়সা দেওয়া লাগতো নায়। এই অফারটা মাত্র 2 দিন। 2 দিনর ভিতরে রেগুলার আইবা, এই অফারটা 2 দিনর ভিতরে পাইবা। মানে দুইয়ে তিন। দুইয়ে তিন। দুইয়ে তিন। অন্য রাখো না। তো এই আচ্ছা না করি অফারটা বুঝছইন না নি? আপনারা খুব শীঘ্রই দুইটা প্লেট, একটা খালি প্লেট। আপনার তো দুইটা ফায়দা অইবো, একটা অইলো টেস্ট করা, টেস্ট করা অইগেলো, আর লগে আপনার যেন জোগাড় বন্দি আনিলে তারে একটু খাবাই। হামিদ ভাইয়ে কই দিরা, দুইটা ফুল প্লেট, একটা হাফ প্লেট। তো এটা আমরার করার উদ্দেশ্য আসলো 1 তারিখ থাকি, 1 নভেম্বর। তো আমরা এটা করতে পারছি না, ও কারণে, কিছু ব্যস্ততার কারণে। আমরার কারিগর আইয়া সেটেল অইতে অইতে কিছু লেট অই গেছে। তো আজকে এটা, আজকের পর থাকি যে 2 দিন, 2 দিন থাকবো by two get one, দুইটা কিনলে একটা ফ্রি পাইবা। তো আমরার এটা অইলো গিয়া আপনারা ফুললি অ্যাড্রেস, কোনো অ্যাড্রেসটা আমি ফুললি দিলাই। অ্যাড্রেসটা তাইন তাইন কইছইন, আমিও আবার কইয়ার যে পেট্রোল পাম্পর লাগাইয়া দক্ষিণ সাইডে যে বিরিয়ানি দরবার লেখা দেখবা। এটা দীর্ঘ কয়েক বছর আসাম হোটেল নামে পরিচিত ছিল। এটা 2013 ইংরেজি থাকি আসাম হোটেল নামে পরিচিত আসলো। আজকে দীর্ঘ 9 বছর একটা মানে এক্সচেঞ্জ অই গেছে। এখন দেখা যায় মানুষে ইয়ত থাকিয়া ভাত খাওয়ার থাকি বিরিয়ানির উপরে বেশি গুরুত্ব দেয় দেখা যায় আমরার লোকাল সাইডে। তো ভাতও পাইবা আপনারা, বেসিক্যালি সব কিছু item, veg non veg সব পাইবা। আর লগে বিরিয়ানি, fried rice, chicken lollipop, 65, যা কিছু আছে চাইনিজ মোটামুটি পাইবা। স্পেশাল কারিগর আছইন, আপনারা একবার ভিজিটিং করিয়া দেখবা। আর যদি ভালা লাগে কইবা, যদি খারাপও লাগে তাও কইয়া যাইবা। আর বিশেষ খারাপ লাগার কোনো লাইনও নাই। বিশেষ করি এটা মানে আপনারার এই যে অফার যে 2 দিন আছে, এই অফারও আইবা, এটা আমি চাই আর কি। তার লাগি আপনারা যদি আইন তে দুইটাতে একটা পাইলা ফ্রি, আর তিনজন আইলে দুইজনর পয়সা দিলা, একজনে ফ্রি খাইলা।